นาที ต๋ามปกติเนาะ ก็กำเดียวเฮาก้อยไปอู้ไปจ๋าไปเอ่ยกั๋นในต๊ายรายก๋าน ดังตี้ได้ปฏิบัติกั๋นมาทุกๆ วัน คือเวลาต๊ายรายก๋าน ในต๋อนนี้ก็ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ พระธรรมเตสนาตี้อาตมาภาพได้นำมาเตสน์หื้อญาติโยมตังหลาย โดยเฉพาะต้านตี้ติดต๋ามตางเฟซบุ๊กเฟซไลฟ์ เป๋นธรรมเตสนาแบบปื๊นเมืองเหนือเนาะ เป๋นธรรมวัตรแบบเมืองเหนือ ซึ่งบางท่านก็อาจจะฟังภาษาเหนือฮู้ บางท่านก็อาจจะฟังบ่ฮู้ ก็ก้อยๆ ฟังไป ก็เป๋นก๋านซึมซับวัฒนธรรม ก๋านอู้ก๋านจ๋าภาษาล้านนา ต่างประเทศก็ดี ปี้น้องญาติโยมตี้จากเมืองไทยเฮาไปอยู่ต่างประเทศ ตี้ได้ติดต๋ามฮับชม ฮับฟังตางเฟซบุ๊ก ก็จะได้น้อมจิตนึกเถิงบ้านเฮาตวยเนาะ ก็ขอเป๋นก๋ำลังใจ๋หื้อทุกท่านตวย ธรรมเตสนาเรื่องสุวรรณพรหมมา ตี้ได้นำมาเตสน์เตสนา ก็มาเถิงยังผูกถ้วนตี้เก้า ตะวานี้จบไปนึ่งต๋อน ก็ยังค้างแถมหน้อย วันนี้ก็จะเตสน์เตสนาในผูกตี้เก้าหื้อจบ แล้วก็จะได้ต่อผูกตี้ 10 เป๋นลำดับไป เนื้อหาสาระเรื่องราวในต๋อนตะวาได้ดำเนินมาเถิงวรกิตติกา หลังจากตี้ป้ายก๊านในก๋านรบปราบยักษ์ ก็ได้ถอยล่า หรือว่าถอยไปตั้งหลัก แล้วก็ได้เข้าไปปบไปปะกับป้อฤๅษี ได้อยู่ปรนนิบัติป้อฤๅษี เปื้อศึกษาวิชาความฮู้เพิ่มเติมขึ้น ป้อฤๅษีก็ได้แนะนำพิธีก๋านต่างๆ ของตั๋ว โดยวิธีก๋านตี้เปิ้นแนะนำหื้อ ก็โดยก๋านไปเซาะไปหาเอาน้ำเผิ้ง พร้อมกับฝ้าย ก็คือเอาน้ำเผิ้งไปตั้ง แล้วก็น้อมจิตน้อมใจ๋รำลึกเถิงครูบาอาจ๋ารย์ เจิญวีได้ลอยมา วรกิตติกาก็ปิ๊กมาสู่เมืองปาราณสี แล้วก็เข้าเฝ้าป้อเมือง ก็ฮับอาสา ครั้งนี้เป๋นครั้งตี้สอง โดยมีเหล่าเสนาอำมาตย์ติดต๋ามไปตวย เมื่อไปเถิงยังถ้ำตี้ยักษ์ได้พักผ่อนได้นอนอยู่ วรกิตติกาก็ได้เริ่มขั้นต๋อนพิธีก๋านต่างๆ ดังตี้ป้อฤๅษีได้แนะนำได้บอกไป และในต๋อนนี้วีของยักษ์ได้ล่องลอยมา มากิ๋นน้ำเผิ้ง แล้วก็วรกิตติกาก็ได้เอาฝ้ายวิเศษนั้นมัดไว้ ยักษ์ตื่นขึ้นมาบ่ตันฮู้ บ่ตื่นขึ้นมาบ่หันวีวิเศษ ก็สะดุ้ง ใผมาลักมาจกเอาไป ก็ปรากฏว่าไปหันตางวรกิตติกาก๋ำลังทำพิธีอย่างต่างๆ ยักษ์ก็โขด ยักษ์ก็เกลียด แล้วก็มีก๋านสู้รบกั๋น เรื่องราวจะเป๋นจาใด เยียะเจิญเจริญปอน สาธุชนญาติโยมตังหลาย ได้สดับตรับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมมา ในผูกถ้วนตี้เก้า ต๋อนตี้สอง แล้วก็จะขึ้นผูกตี้ 10 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ้าดาฟัง ยังรสธรรมเตสนา ปื๊นเมืองเหนือเรื่องสุวรรณพรหมมา ดังตี้ได้น้อมนำมาเตสนา หื้อต้านตังหลายได้ติดต๋ามฟังไปนา ต๋อนนี้นามาเถิงผูกถ้วนตี้เก้า ต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งได้ตั้งจิตใจ๋เล่าดาฟังต่อไปไปนานี้แลนา เมื่อนั้นนา หมู่เสนามวลหมู่โยธาอยู่หลายลำ พกอยู่ต๋ามกองตางเงื้อมดอยขวางผาจันทร์ เขาเล็งหันยักษ์กล้า ได้ความหน้ามรณา ต่างก็แล่นมาสะสนจุม ริปนโห่ฮ้องสนั่นก้องดงรี ส่วนต๊าวปาราณสียศอาจ หันเจ้าน้อยนาฏบุญนาผาบ ยักขาพงไพรได้เถิงต๋ายเมี้ยนแล้ว ใจ๋ผ่องแผ้วยินดี ปีติมีหลายหลากยิ่ง ออกจากตี้อยู่เข้ามาสู่เร็วปัน แล้วไขปันต้านต่อว่าดูรา เจ้าน้อยหน่อคำใจ๋ เจ้าบุญหลายลำตี้ นับแต่นี้ไปนา เจ้าไพร่ฟ้าประชาตั้งโยธามวลหมู่ จักได้อยู่เจยบาน ย้อนสมภารแห่งเจ้ายักษ์บาปเศร้าเถิงต๋าย ป้อจะหมายไว้แล้วว่าจักยกลูกแก้วราชธิดา ตังปัดหลาใหญ่กว้าง หื้อเจ้าสร้างแตนไป ต๊าวห่อใจ๋กล่าวแล้วก็หื้อเสนาแก้วต่างต๋าม นำโยธามวลหมู่ไหว้นาสู่ปุรี ก็มีหั้นแลนา กั๋นว่ามาฮอดแล้ว ยังเวียงแก้วปาราณสี ต๊าวปุรียศอาจก็เป่าประกาศปันหมายหื้อเต้าตังหลายบุญเรืองร้อยเอ็ดเมืองประเทศ อันอยู่ดาวเขตสีมา ว่าใผมีราชธิดาอาคราว บ่ว่าลูกเต้าคนใด ลูกเสนาในอำมาตย์ อย่าได้ขาดนำมา สู่ยังปาราอย่าจ๊าล้ำไปกว่า 7 วัน กั๋นเต๊าห่อจันทร์ประกาศจุมเต้าราชตังเมือง โยธาเรืองมวลหมู่อำมาตย์กู้เสนา ต่างเอาราชธิดายอดซอยงามจื้นจ้อยมาสู่ยังตี้อยู่ปาราณสี กั๋นยามดีมารอดต๋นเจ้ายอดหอคำ ก็ไขกำโอกาสหื้อเต้าราชตังหลาย เข้ามาใหญ่พร้อมหน้าตังลูกหล้าราชธิดา งามนำหน้าซอยร้อย ตาถ้วน 500 นางสาวก๋ายาขาวใจ๋จ๊า พร้อมถ้วนหน้าดูงาม ก๋านเถิงยามใจ๋โจก กาละโยกหมดใส เต๊าห่อใจ๋ยศอาจ ก็หื้อเจ้าน้อยนาฏวรกิตติกา ขึ้นนั่งอาสนะแต้นแก้วประดับแล้ว เจียงคานยกสะหลีบัวบานลูกเต้า หื้อเป๋นเก๊าหน่อเตวี คือนางสายสะหลีสาวน้อยตัง 500 งามสมเป๋นสนมแนบข้าง ฮ่วมเจ้าจ๊างเดียวกั๋น เจ้าหอจันทร์ต้านเต้าปันปอนกล่าววอนยาย ว่าต่อนี้ไปเมื่อหน้า หื้อเจ้าหน่อลาสายสะหลีได้สวัสดี ค่ำเจ๊าอยู่เตี้ยงเต๊า ตี้ข้าฝูงโรกาอยากไกล อุบัติใหญ่ตั๋วหาน เคราะห์ภัยมารตั๋วถอย จุ่งกราดกร้อยหายหนี มีฤทธิ์เหเรืองราบ ใจ๋ยะผาบศัตรู หื้อบุญจูเตื่อมก้ำ ได้ล่วงล้ำอันตราย หื้อไพร่ไตรหลายใหญ่น้อย ได้อยู่จื้นจ้อย เจยบาน ย้อนสมปานแห่งเจ้าแด่เต๊อะ ตะโตปะรัง ถัดนั้นไปไปหน้า ล้ำนั้นกว่า 7 วัน ต๊าวหอจันทร์ต๋นใหม่ คือเจ้าหน่อไท้วรกิตติกา เสวยปาลาใหญ่กว้าง บ่ใฝ่อ้างเจยบาน บ่สำราญไม้หมาด อยู่ผาสาทต๋นเดียว บ่แลเหลียวไปสู่นางมวลหมู่สนม บ่ผารมมักใฝ่หญิงน้อยใหญ่ คนใดเต้าอยู่ในแห่งห้อง บ่ใฝ่ข้องไปจู หับประตู๋ใส่ก๋อนเต้าหลับนอน อ้างว้างในผาสาทกว้างเดียวดาย เจ้ากึ๊ดหลายค่ำเจ๊า ว่าหญิงหน่อเนาหลายหลาม หน้าต๋างามหลายหลาก ตี้แต๊หากหนอนจริง อุปมามีหมากเดื่อสุกละเรือ เดื่อสีแดงปายในแม่งต๋อมไต่ บ่สมใฝ่ใจ๋เฮา ควรหาเอาหื้อได้ ยังหญิงหน่อไท้พรหมจารี บริสุทธิ์มี มาอยู่มาเป๋นกู้ กังกึ๊ดแล้ว ใจ๋ผ่องแผ้วมนัสสา ก็มีหั้นแลนา ปุณณติวเส กันวันลุนรุ่งเจ๊า เจ้าหน่อเนาวรกิตติกา ก็ไขขีดยาโอกาส บอกต๊าวราชปาราณสี ตังเสนาบดีผู้เฒ่า อันเป๋นเก๊าต่างต๋น ว่าจักเตียวหนไปนา เปื้อสอดล่าดงดาน ได้สำราญจื้นจอย หายต่ำก้อยมองขี อยู่ปุรีค่ำเจ๊านอน ไม่เอาไปไหน กั๋นว่าสมใจ๋เมียนแล้ว ก็จักกราดแกล้วคืนมา จุมเสนาและอำมาตย์กั๋นต๊าวราชาไข จะบ่มีใผจะค้าน ย้อนสะต้านเกรงกลัว กั๋วต๊าวเหนือหัวโขด ไม่อาจญาใหญ่เอาต๋าย ส่วนต๊าวบุญภายปาราณสี อุเบกขามีเตี้ยงมั่น อดเยื้อนกั๋นในใจ๋ บ่จ๋าไขกล่าวอู้ เต้าดักอยู่ได้ๆ ก็มีหั้นแลนา กั๋นว่ายามดีมาฮอด ต๋นต๊าวยอดวรกิตติกา ก็รีบไกลกล้าบ่จ๊า สะปายดาบกล้าคมใส ถือเอาวีใบวิเศษ ลงจากเขตหอจันทร์ รีบผายผันเต้าเตียวไต่ ออกเวียงใหญ่ปาราณสี ดันดงรีป่าไม้อันใหญ่กว้าง อันเป๋นป่าจ๊างตังเสือ ไปหนเหนือใจ๋ใจ๋ ข้ามดอยใหญ่หินผา ตะวันดาตกต่ำ นกน้อยพร่ำหาก่อน เจ้าก็เศร้านอน ยังจอดหื้อหิว หอดหายหนี ตี้กลางดงรีป่ากว้าง ฮิมดอยใหญ่ผาจันทร์ ก็มีหั้นแลนา สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย จักกล่าวจะเถิงเจ้าหน่อเนา อันดั้นดงหนาป่าไม้ ไปจะใจ๋คนเดียว ดั้นดงเขียวเถื่อนธรรม ย่ำข้ามน้ำดงไพร ก๋านค่ำไหนยังหันกั๋นแจ้ง ดั้นดงตัน หลายคืนวันบ่อาจ หลายคืนวันบ่อาจได้ ก็ไปจวบใส่อาสรม แห่งเจ้าอุดมบุญกว้าง บำเพ็งสร้างตางธรรม ก๋างดงดำป่าไม้ ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ยังมีพระตี้ไหว้ป้อละสี มีศีลดวงดีสะอาด บ่ได้ขาดมานาน อยู่ดงด่านป่ากว้าง นับอาจอ้างหลาย วสาเตวดามวลหมู่ ฮักษาอยู่ดงตัน ต่างปากั๋นมาไหว้ ตังเตปะไทยดงดอน ทิพยธรอาจกล้า ยักษ์สอดล่าดงนา กั๋นพดมาสู่รอด ก็บ่ละตอดนมัสการ สัตว์ดงด่านกระหยาบ บอกกั๋นกาบเบียนกั๋น จุมเข้ามันมวลหมู่ ต่างได้อยู่สวัสดี ย้อนระสีบุญกว้าง บ่ห่างร้างตังสิ้น เป๋นอาจิณเกิดฮอด บ่ละตอดภาวนา มีเมตต๋าใฝ่หอย สัตว์ใหญ่น้อยจิ่งเจยบาน อยู่มาเมินนานเนิ่นจ๊า ยังมีนางฟ้าสาวสวรรค์วิบากตันจ่องกอง ได้ลงสู่ห้องหิมปาน เอาวิญญาณก่อเกิดในก๋ำเนิดดอกบัวผาเสริฐนำนา เป๋นโอปติกาเลิศล้ำ อยู่ก๋างน้ำโบกขรณี คันธะมีหอมหื่น เป๋นตี้ตื่นจื้นเอาใจ๋ ก๋างดงไผ่ป่ากว้าง อยู่จิ่มข้างศาลาแห่งต๋าปะสาผู้เฒ่า ศีลบ่เศร้าทะลุงธรรม ก็มีหั้นแลนา เอกติเอวะสัง ยังมีวันนึ่งไส้ พระตี้ไหว้ป้อละสี เติงยามดีอาบน้ำ จำละพร่ำก๋ายา ก็จากศาลาตี้อยู่ ลงไปสู่โบกขรณี สังกามีหลายแหล่ ว่ากลิ่นหอมแผ่เอาใจ๋ เป๋นดอกได้หอมหื่น สังหอมจื้นยินดี เจ้าระสีบุญจูเล็งแลดู จอดไขว้ก็หันดอกบัวใหญ่ดีงาม พงบานจามกลีบอา ดอกใหญ่กว่าลอกเวียน หรือเต้าเสวียนใส่เข้า แห่งคนหนุ่มเนาจาวเมือง วรรณะเรืองสีใส น้อมกวัดไกว่ไปมา ยินสังกาบ่น้อย กึ๊ดข้าค้อยในใจ๋ว่าเป๋นสันใดดังอี้ แต่ก่อนกี้บ่เกยหัน รอยกูฝันบ่ตื่น บ่แจ้งจืนในใจ๋ มาสงสัยแต๊เล่า จึงเตียวเข้าไปจู๋ เล็งแลดูดอกสร้อย ก็หันเด็กน้อยเป๋นญิงฮู้เป่าปิง ผาเสริฐก็บังเกิดขุนนา ใจ๋เมตต๋าข้าค้อย จึงอุ้มเด็กน้อยเร็วปันรีบผายผาน คืนสู่ยังตี้อยู่ศาลา แล้วต๋าปะสาบุญใหญ่ก็น้อมไหว้อธิษฐาน ว่าแม่นสมปานจาติแล้ว บ่คลาดแคล้วหายหนี ขอน้ำนมมีหลั่งย้อย จากนิ้วก้อยมือขวา กันต๋าปะสาผู้เฒ่า อธิษฐานเล่าในใจ๋ น้ำนมก็ไหลออกจากนิ้ว ปุ้งเข้าปากเด็กน้อย ได้จื้นจ้อยกิ๋นนม ในอาสรม บอกว่า กลางต๋าตังหิมปานต์ เจ้าตรงญาณบุญใหญ่จึงมาแป๋ง จื้อใส่เด็กน้อย หื้อได้จื้นจ้อยแถมสะหลี สวัสดีไปนาว่านางนอนลาปทุมมา เหตุนางนี้นามาเกิดในดอกบัวเลิศเจียงคาน ก็มีโดยประก๋านดังนี้แลนา ถัดแต่นั้นไปไปนา เจ้าสีใสผู้เฒ่าเลี้ยงนางหน่อเนาปทุมมา โดยผาลาลูกไม้มีบ่ไร้ ดงตันตะมีจุแง่ดงรี นางหน่อเนาปทุมมา มีไว้ยาคืนใหญ่ อายุไขว้ 16 ปี๋ โฉมนางดีใจ้จาดั่งนางฟ้าไปบนสู่เมืองคนลุ่มใต้ประทีปไวละสี พิจารณาดีค่ำเจ๊าว่าควรหื้อหน่อเนาบุตรา จากเล่าราไปอยู่ตี้แก้วกู้สถาน จักเจยบานหลายหลากบ่ลำบากเคืองใจ๋ แม้นรอไปเนิ่นจ๊า เจ้าลูกหล้าญิงจาย จักเล่าเตียนหมายกล่าวถ้อยปาหื้อดอยเสียสะหลี ว่าเจ้าสินดีผู้เฒ่าอยู่ป่าเซาดงดอน เอาสาวมานอนฮ่วมอยู่ในแก้วกู้ศาลา เหตุนี้นาอย่าจะควรเอาลูกหล้าสายต๋า จากศาลาแก้วกู้ หื้อไปอยู่นอกเขตเจ้าวิเศษสินใส กันกึ๊ดใจ๋เมี้ยนแล้วก็ออกไปแอ่วดูตี้หันแจ้งถี่งามต๋า ก็ยอมือสาขาบไหว้ ยังเตปะไทยเมืองบน ก็บันดลไหว้วาดเป๋นผาสาทมา สามจั๊นตั้งอยู่หั้นดีหลี ภายในมีเครื่องใจ๊พร้อมเสียงไขว้จุอันอัน แล้วก็ไขปันบอกเล่า หื้อนางหน่อเนามาอยู่ตี้แก้วกู่หอจันทน์ ก็มีหั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงเจ้าหน่อเนาวรกิตติกา อันจากปาลาเตศต้องเข้าสู่ห้องดงตันได้หลายวันยิ่งล้ำ ดันเถื่อนธรรมดงไพร ก๋านค่ำในก็ยังจอดกั๋นแจ้งรอด เตียวหนลัดไพศาลป่าไม้ ดังกล่าวไว้หนหลังมา เตวดาป่าเศร้าดลใจ๋ เจ้านำตังลัดดงขวางมาสู่ยังตี้อยู่ฤๅษี เจ้าบุญมีน้อยนาถ หันผาสาทงามต๋ากลางดงนาป่าไม้ อยู่จิ่มใก้โบกขรณี ถาดนั้นยังมีศาลาแห่งต๋าปะสาฤๅษีผู้เฒ่า อันหน่อเนาบุญนายินสังกาแต๊ใส จึงเข้าไปใก้เล็งดู ก็หันบุญจูยอดซอยงามบ่น้อย ปทุมมาอยู่ในผังกาผาสาท ส่วนนางน้อยนาถบุญนา หันใจ๋มาตางหน้าบ่เนิ่นจะ เร็วไวเข้าไปในลี้ซ่อนอยู่ในบ่อนผังกา เจ้าวรกิตติกาหน่อไท้ เข้าไปจิ่มใก้จะถามว่า ดูราหญิงรามหน่อเนา สันใดเจ้าหันข้าหลบหลีกหน้าเร็วไว อยู่ภายในซ่อนลี้ตั๋วข้านี้ มาไก๋หลงดงไพรป่าเศร้า ใคร่ถามเจ้าสักกำ สังมาใจ๋ดำลำตี้ เข้าซ่อนลี้หายต๋า หรือนางบุญนาหน่อเนา หันตั๋วข้าเล่าบ่งาม ข้าใคร่ถามกล่าวอู้ ว่านางสังมาอยู่ดงนา หรือเจ้าเป๋นเตวดาอยู่ฟ้า ลงแหล่งลาจุมปู ขออินดูตั๋วปี้ อันจากตี้มาไก๋ ขอจะไขบอกกล่าวหื้อฮู้ข่าวต๋ามมี ก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมมา ผูกตี้ 9 จบไปแล้วเล่า คืนสู่ผูกถ้วนตี้ 10 มาแถมต๋อนนึ่งนา ขอวางลาไว้เต้าอี้เต้านี้ก่อนแลนา ก้อยถ้าฟังดาต่อไปไปนา ก็บังคมสมเร็จเสด็จ ก็จบไปในผูกถ้วนตี้ 9 แล้วก็คืนสู่ยังผูกถ้วนตี้ 10 เหลียวผ่อเวลาก็ใก้จะหมดจะจบ ก็ขอปลงวางไว้เต้าอี้ก่อนเนาะ เดี๋ยวเฮาก็ก้อยฟังติดต๋ามกั๋นในต๋อนต่อๆ ไป เจริญปอนต้อนฮับ แม่เลี้ยงสมพร ศรีสลิงคาร จากตางห้วยไสเนาะ เข้ามา ตะกี้ก็จะหลาย บ่ได้ตั๊กได้ต่อ ต้องขอสุมาอภัยเนาะ หันมันก่ำลังไหลเลียะเลียะเลียะตางหน้าจอ แต่ว่าอู้ตอบไปบ่ได้ ก่ำลังเตสน์ ต๋อนนี้จบละ ใผจะเข้าตางหน้าจอ ก็เข้ามาคอมเมนต์ได้ ครูบาอาจ๋ารย์หลายรูปหลายองค์ ก็เข้ามาผ่อ ก็ต้องขอถวายความเคารพเนาะ โย กดดอกกดดวง โอ้ โมทนาสาธุ เออ จะอี้กะ หันไหลเลียะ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 นี่ได้ผ่อ จะได้ดีใจ๋พ่อง ก็วันนี้เรื่องราวของสุวรรณพรหมา หลังจากตี้วรกิตติกาได้ไปศึกษา ไปหาตาง เปิ้นฮ้องว่าหยัง ถอยตั้งหลัก จ๋นได้วิชามาปราบยักษ์ ยักษ์ก็ป่ายก๊านไป พญาเจ้าเมืองปาราณสีก็ยกลูกสาวหื้อ พร้อมกับประกาศหื้อเสนาอำมาตย์ เจ้าพญาต่างบ้านต่างเมืองตี้มีลูกสาว ก็ขอหื้อเอามา เปื้อตี้จะยกหื้อเป๋นเหล่าบริบาลสนมของวรกิตติกา แล้วก็เสกซ้อมย้อมยกหื้อวรกิตติกาขึ้นเป๋นเจ้าบ้านเจ้าเมืองแตน อยู่มาวรกิตติกาก็ฮู้สึกเบื่อหน่าย เพราะว่ายังบ่ปบบ่ปะกู้บุญเตื้อ บ่ปบบ่ปะ เปิ้นฮ้องว่าหยัง ตั๋วปู๊ตั๋วแม่ เมื่อเกิดความเบื่อหน่ายขึ้น ก็เลยขอลาป้อพญาเมืองปาราณสี พร้อมกับสนมกำนัลต่างๆ เปื้อตี้จะไปพักผ่อนอิริยาบถในป่าเขาลำเนาไพร ท่องเตียวในดงไพร พญาเจ้าเมืองก็บ่สับบ่ขัดศรัทธา เสนาอำมาตย์ก็บ่มีใผขัด เมื่อได้เวลาตางวรกิตติกา ก็ฝากบ้านฝากเมืองแล้ว ก็ออกเดินต้าเดินตางไป ค่ำไหนก็นอนหั้นเตียวไป จ๋นกระทั่งไปเถิง ย้อนกล่าวเถิงในป่าเขาลำเนาไพร ก็มีป้อฤๅษีแหมองค์นึ่ง ตั้งอาสรมบำเพ็ญบารมีธรรมอยู่ วันดีคืนดี เตวดาจากสรวงสวรรค์จั๊นฟ้า หมดบุญลงมาจุติ แต่ว่าก๋านลงมาจุติในคราวนี้บ่ได้มาจุติในต๊องของคน ไปจุติอยู่ในดอกบัวหลวง ใก้สระน้ำตี้ป้อฤๅษีไปใจ๊อาบใจ๊ฉันใจ๊บริโภคอุปโภค มีวันนึ่งป้อฤๅษีก็ใค่ไปอาบน้ำอาบหนอง ใค่ไปสระสรงสรงเกศล้างหน้าล้างต๋าตี้สระน้ำ ก็ไป โอ้ ไปคราวนี้ได้กลิ่นหอมของดอกไม้บุปผชาติมาแต่ไก๋ อะหยัง ไปใก้สระน้ำเข้าไป ใก้หนองน้ำ ไปสัดต๋าหันใส่ดอกบัวปทุมชาติ โอ้ ใหญ่ใบ้ ใหญ่บอด เต้าเสวียนคน เต้าเสวียนเข้านี่ พอไปเต้าไปหันใส่ก็ กลิ่นก็หอม แล้วก็แปลกใจ๋ ก็เลยก้อยๆ หาวิธีใก้เข้ามาหาตั๋ว ดึงใยบัวใยหยังเข้ามา เข้ามาใก้ปุ๊บ ป้อฤๅษีก็ผ่อลอ มันเป๋นดอกบัวอะหยังไม่มาแปลกประหลาดวันนี้ใหญ่ขนาด ก็ปรากฏว่าในดอกบัวมีละอ่อนน้อยดิ้นกระเดี่ยวกระเดี่ยว เป๋นแม่ญิง โอ้ ป้อฤๅษีก็เกิดความเมตต๋า อินดู มันเป๋นลูกเต้าเหล่าใผ มันมาอยู่หยังในนี่ เป๋นผู้วิเศษ เป๋นอะหยังกา ก็ป้อฤๅษีก็ตั้งจิตอธิษฐานด้วยความบริสุทธิ์ผุดผ่อง อุ้มเอาขึ้นไปตี้อาสรม จากนั้นก็ตั้งจิตอธิษฐานว่า หากแม้นละอ่อนคนนี้เป๋นผู้มีบุญบารมี ขอหื้อมีน้ำนมปุ้งออกมาจากป๋ายนิ้วเต๊อะ เปื้อจะหื้อเขาได้กิ๋น เพราะว่าข้าบ่มีนม ข้าเป๋นฤๅษี เนี่ยจะใดถ้าเขาบ่ได้กิ๋นนม เขาก็จะสิ้นจีวิตจะต๋าย โดยบุญบารมี ผู้มีบุญมาเกิด ก็มีน้ำนมปุ้งจากนิ้วของป้อฤๅษีไปสู่ยังปากละอ่อนน้อย ป้อฤๅษีก็ดีใจ๋ ก็เลี้ยงจ๋นใหญ่ขึ้นมาเป๋นฮ้างเป๋นสาวละ ก็มากึ๊ดว่า เออ ลูกบุญธรรมก็ใหญ่ขึ้นมาแล้วมาอยู่อาสรมหลังเดียวกั๋น กั๋วเปิ้นจะติฉินนินตา กั๋วเปิ้นจะว่า เกิดมีใผมาปบมาปะเข้าใส่ ก็เลยมากึ๊ดว่าจะเยียะใด กึ๊ดไปกึ๊ดมาก็ โอ้ ต้องไปแป๋งอาสรมแป๋งห้องหื้อแหมสักหลังเนาะ ป้อฤๅษีก็เลยเดิน หรือว่าเตียวสำรวจผ่อพื้นตี้ ไปปบไปปะใส่พื้นตี้ตี้งามข้างๆ อาสรมป้อฤๅษี ก็ตั้งจิตน้อมจิตอันเป๋นกุศล อธิษฐานจิต เตปาอาฮักษ์สิ่งศักดิ์สิทธิ์ฮู้หันในบุญในบารมีธรรม เปิ้นก็เลยเนรมิตปัณณศาลาอาสรมสองสามจั๊นก่อน มีเครื่องใจ๊ไม้สอย หื้ออำนวยความสะดวกเต็มตี้ ป้อฤๅษีก็ดีอกดีใจ๋ จากนั้นก็นำปาเอาลูกสาวตี้เกิดจากดอกบัวเนี่ย ก็เอาไป หื้อไปอยู่ตี้หั้น อยู่ปัณณศาลาอาสรม นางก็ปฏิบัติปัดปูป้อฤๅษี เถิงเวลาก็ไปตั้งผลหมากรากไม้ น้ำใจ๊น้ำฉันหื้อ ปฏิบัติเช่นนี้อยู่ตลอด ย้อนกล่าวเถิงวรกิตติกา ก็เดินต้าเดินตาง มาต๋ามป่าเขาลำเนาไพรมา จ๋นกระทั่งมาหันยังศาลาของปทุมมา ลูกสาวป้อฤๅษี หันวับๆ แวบๆ เอ๊ะ นี่เป๋นคนเป๋นหยังกา ก็เลยเข้าไปจอดไปพักไปยั้ง ปทุมมาหันใส่วรกิตติกา ก็ฟั่งไปมอบไปลี้ วรกิตติกาก็ โอ้ จะใดหันแล้วก็ล่นไปมอบแค่นี้ มันเป๋นจะใด หันเฮาเป๋นอะหยังกา ก็ก่ำลังเอิ้นตั๊ก เอิ้นต่อ เอิ้นถามกั๋น ถ้าภาษาเฮาบอกก่ำลังหมาย ก่ำลังจีบกั๋น ก็จบลงได้เต้าอี้ เรื่องราวจะเป๋นจะใด ก้อยติดต๋ามหาฟังกั๋นเน่อ ในสุวรรณพรหมา เนี่ย ญาติโยมตังหลาย ถ้าคติสารธรรม หรือว่าสารธรรมข้อคิด ก๋านทำอะหยังก็ต๋าม ถ้าเฮามีสติ มีผญาปั๋ญญา ก้อยๆ พินิจพิเคราะห์พิจารณาไป ความสำเร็จก็ย่อมจะหันอยู่ อย่างวรกิตติกาเนี่ย ฮบกับยักษ์ต๋อนแรกบ่สำเร็จ ก็ถอยก่อน ตั้งหลักก่อน ไปหาวิธีก๋านต่างๆ จ๋นครั้งต่อมาก็สำเร็จ สำเร็จลง ผลตี้ต๋ามมาก็คือมีความสุข แล้วก็ตี้สำคัญสัจจะวาจา ป้อพญาเจ้าเมืองปาราณสี มีสัจจะวาจา ลั่นอันใดไว้ก็เป๋นอันนั้น ว่าจะหื้อเมืองก็หื้อ จะหื้อลูกสาวเปิ้นก็หื้อ เนี่ย สัจจะเป๋นสิ่งสำคัญ ถ้าคนเฮาอยู่ตวยกั๋น ถ้าบ่มีสัจจะวาจา อู้ไหนบ่มีหั้น ใผก็บ่ค่อยนับหน้าถือต๋า บ่ว่าจะเป๋นใผ อู้อันใดมีหั้น จิตใจ๋กับปากก็ต้องตรงกั๋น บ่เสแสร้ง อันเนี้ยก็เป๋นข้อคิดหื้อกับญาติโยมตังหลายเน่อ อันถ้าเฮามีความเพียรพยายาม มีความมุมานะ มันตึงสำเร็จ สำเร็จไป แต่นอกจากว่าเฮาบ่แต๊ หรือปัญญาเฮาบ่เตี้ยมแต๊นะ อันนั้นกิจก๋านงานเฮาก็จะไปบ่รอด เหมือนดังปัจจุบันเนี้ย สถานการณ์เป๋นเช่นนี้ ในโรคระบาดโรคโควิด หรือวิกฤตตางเศรษฐกิจ ก็ขอหื้อทุกท่านเน่อ มีจิตใจ๋หื้อแน่วแน่ตั้งมั่น ก้อยๆ คิด ก้อยๆ พิจารณาไป ทุกอย่างมีตางแก้ จะไปตัดสินปัญหาโดยความคิดตี้ด่วน ตี้ความคิดตี้รวดเร็ว ปรึกษาหารือ อู้กั๋นไป อาจจะมีเปื้อนกา ผู้ฮู้กา คนนั้นหน่อย คนนี้หน่อย เปิ้นชี้แนะชี้นำ เฮาก็ก้อยๆ เก็บเอามาคิดพิจารณา แล้วปัญหาทุกอย่างมันก็จะผ่านไป ก็ฝากไว้กับทุกท่านเน่อ วันนี้ก่อนตี้จะได้เปิดสายหน้าไมค์อู้จ๋ากั๋นนั้น ขออนุโมทนาบุญเน่อ ตะวาโยมแม่อุสา ใจแก้ว โยมแม่อุสา ใจแก้ว ได้มาร่วมโมทนาบุญ มาร่วมทำบุญตักบาตรวันเกิดของแม่ ตะวานี้พร้อมกับลูกๆ หลานๆ แล้วก็ได้ร่วมเป๋นเจ้าภาพปิดทองตวย ก็ขอขอบคุณอนุโมทนาบุญเน่อ นอกจากนั้นขอบคุณกับโยมแม่ยอดเรือน จันทราชา พร้อมด้วยครอบครัว จุมาเถอะเนาะ อากาศเปลี่ยน เริ่มจะไอๆ โยมแม่ยอดเรือน จันทราชา แล้วก็มีโยมโสภี โกธิ อันนี้ก็เป๋นญาติปี้น้อง ตึงต้านเจ้าอาจ๋ารย์ ต้านมหาทองสุข หรือต้านพระครู ก็ได้มาร่วมปิดทองพระเจ้าตวยตะวานี้ ก็ขอขอบคุณอนุโมทนาบุญตวยเน่อ ก็ตุ๊ลุงก็บอกไปฮับสมัคร ฮับบริจาค จะฮับสมัคร ตน ฮับบริจาคกั๋นไปเรื่อยๆ ยังบ่มีก๋ำหนด ปิดทองนี่นะ ฮับไปเรื่อยๆ แล้วก็แถมมานึ่งตะวานี้ ในส่วนของใก้ปี๋ใหม่เดือนหน้านี้ก็จะเข้าสู่เทศกาลประเพณีวัฒนธรรมมหาสงกรานต์ ก็เป๋นประจ๋ำกู้ปี๋ ก็ตุ๊ลุงได้เจิญจวนศรัทธามาร่วมปู๋จาไม้ก๊ำ ไม้สะหลี ก๊ำโจคจะต๋าราศี เสริมบารมีธรรม ก๊ำอายุ ต๋ามประเพณีปี๋ใหม่เมืองเฮา 3-4 ปี๋มานี้ ตางวัดวังสิงห์คำก็ได้จัดทำ โดยเป๋นไม้ก๊ำหลวง ไม้ก๊ำใหญ่ ประดับตกแต่งอย่างงาม พร้อมมีตุง มีหยังใส่หื้อญาติโยม เปื้ออำนวยความสะดวกหื้อญาติโยมตี้บ่สะดวกในก๋านไป ก็ใผจะปู๋จาก็เล่มละ 500 บาท หรือว่าชุดละ 500 บาท ชุดนึ่งก็จะมีตึง ตุง มีสวยดอก มีหยังใส่หื้อ จ๋ารึกจื้อของต้านติดไว้ ก็เอาไปก๊ำหื้อเสร็จ ทำพิธีในวันปากปี๋ ตะวานี้มีแม่หม่อน หรือว่าแม่อุ๊ยหม่อน จันทร์คำ แสงบุญ ร่วมเป๋นเจ้าภาพนึ่งเล่ม คุณโยมธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ หรือป้อเลี้ยงส่งแม่เลี้ยงนาง ร่วมเป๋นเจ้าภาพสองเล่ม โยมแม่ปราณี พยัคฆ์ไคหพล นึ่งเล่ม แม่จันดี วิสุทธินันท์ นึ่งเล่ม แม่ครูเหรียญทอง จันที นึ่งเล่ม โยมแม่ศรีนวล รัญจวน นึ่งเล่ม และแม่หมอมัทนา อำพันธ์ สามเล่ม อันนี้เป๋นรายนามตี้แจ้งมาตะวา ก็มีกี่เล่มก็ทำกั๋นไปต๋ามนั้นเน่อ ก็ขอบคุณอนุโมทนา ส่วนต้านตี้จะร่วมจะทำบุญปู๋จาก็แจ้งเข้ามาได้เรื่อยๆ ตุ๊ลุงก็จะได้หื้อตางผู้เฒ่าผู้แก่ เปิ้นจะทำประดับตกแต่งทาสี แล้วก็เขียนจื้อเขียนหยังหื้อเป๋นตี้เรียบร้อยเน่อ เอาละ เหลือเวลาแถมประมาณ 3-4 นาที ก็จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋ากับญาติโยมศรัทธา ต้านใดจะร่วมโมทนาบุญปิดทองก็ดี หรือจะร่วมปู๋จาไม้ก๊ำก็ดี หรือจะอู้จะจ๋ากับตุ๊ลุงก็ดี เข้ามาได้เน่อ 081 783 6540 ขอบคุณเน่อ คุณโยมนภัส ประภาวริศ ในด้านตางเฟซบุ๊กก่ำลังเข้ามา เจริญปอน เลี้ยงแซงคิวไอ้เบลละ ไหว้สาครับ นมัส พี่น้องว่า ใค่ได้วีนะ วีของยักษ์นะ มา น่ะ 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 ใค่ได้แล้วเนาะ เอ้ย เดี๋ยวไป เอ้ย ญาติโยมเข้าวัดเข้าวาน่ะนะ เออ โฮง ถ้าได้วีมานี่โฮงแล้วเว้ยเนาะ โอ้ย จะแล้วเว้ยเนาะ ครับ ครับ ขอบคุณเน่อ เป็นหยัง เป็นหยัง ช่วยกั๋น ช่วยกั๋นครับ สาธุ สาธุ เจริญปอน ครับ ครับ ขอบคุณกับโยมปี้อ้ายธนวัฒน์ สุสิงห์คำ มหาอุบาสก มหาอุบาสิกา ได้โทรเข้ามาเป๋นก๋ำลังใจ๋ ก็ขอขอบคุณเน่อ เอา สายต่อไป มีก่อ ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ 081 783 6540 โยมนภัส ประภาวริศ ไหว้สาเจ้าตุ๊ลุง อ่ะ เจริญปอน ต๋าตังปูมิดตึงสองเนาะ ตึงเฟซตวย ตึงอันนี้ตวย อ้าว เจริญปอนแม่ นมัสการ ว่า ชายใหญ่เปิ้นโทรตึงวันเนาะ ชายใหญ่นะ โอ้ เนี่ย ก๋ำลังใจ๋ เออ เป๋นทั้งก๋ำลังใจ๋ เป๋นทั้งก๋ำลังหลายๆ อย่าง แล้วสิงใต้โทรละ มาละ ชายใหญ่มาแล้ว สิงห์เหนือมาแล้ว ข้างเสือใต้มาเตื้อ เสือใต้จะมาปิดท้ายนะ เออ เจริญปอนนะแม่เน่อ สาธุ สาธุ โยมแม่จันดี วิสุทธินันท์ สิงห์เหนือ เสือใต้ ชายกลาง วันนี้ชายกลางมาก่อน ไอ้เบล ไอ้เบลเข้ามาบ่ได้ฮับสาย ไอ้เบลตกอันดับละ อู้เล่นบ่ได้ เอา ใผจะเข้ามาแหม เสือใต้บ่ลุกเต๊อะก้า จันสม จันสาย อยู่มาเต๊อะ โยมปี้จันสาย แปงหลวง ตางเฟซบุ๊กเน่อ กดแชร์ไปตวยเน่อปี้เน่อ ฟังไปฟังคนเดียว กดแชร์ไป แล้วก็บอกบุญไปเน่อ ใผจะร่วมปิดทองพระเจ้าตันใจ๋ก็เข้ามา อ้าว ปี้แบ้วว่าไง ครับ ไหว้สาครับ บ่ได้ปะกั๋น 2 วันเลยแต๊ ก็หากั๋นอยู่เน่อ ตุ๊ลุงครับผม สาธุ ไม่เป็นไร เป๋นก๋ำลังใจ๋หื้อครับผม เจริญปอนเน่อ ครับ สาธุ อ้าว เจริญปอน อ้าว นมัสก๋าร นี่แม่นางหนองแฝกเน่อ เออ แม่ ปกติแม่บ่ได้ปอจัดเหมือนนะ เออ สาธุ โอ้ อนุโม ทนา ใจ๋เน่อ ฟังม่วน สาธุ แม่นาง เน่อ จะได้เดินทาง เออ เจ้า เป๋นหยังว่างบ่ได้ก็ได้แม่เน่อ เจ้า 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 สาธุ สาธุ เออ เจ้า ประเทศม่วนเน่อ จากหนองแฝก สาธุ อนุโมทนา อ้าว สายต่อไปสุดท้าย โอ้ 7 โมงแล้วเน่อ คงบ่ได้ละ ฮับบ่ได้ละ เดี๋ยวจะไปเบียดเวลาเปิ้น เออ มาเนี่ย ตึงว่าละ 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 มันตึงมาปิดท้ายเปิ้นตลอด เวลาจะหมด เวลาจะหมดแล้วมาสุดท้ายตลอดอะ สาธุ เออ เจริญปอน อ้าว สาธุ ชอบมา มาลุนเปิ้นน่ะ ลุกขวายกะ เมานอนหลับ เอาละ เวลาหมด หมดเวลาเนาะ ต่อก็บ่ได้ละ เดี๋ยวจะโดนเดือดเวลาอื่นเปิ้น ก็มอกม่วนมอกงันเนาะ อู้กั๋นหนัวใค่หัวกั๋นม่วน ยามเจ๊า สุขภาพจิตแจ่มใส สุขภาพใจ๋เบิกบานเน่อ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุข อายุมั่นขวัญยืน สำริด สำริด สำเร็จ สำเร็จ เฮง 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 รวย รวย รวยเน่อ วันนี้ทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง